해로토로 왔어요! 키가 컸어요! 우리 세배하러 왔어요! 어머니 아버지! 새해 복 많이 받으세요! 새해 복 많이 받으세요! 에이차! 어머니! 어머니! 엄마! 그래 우리 해로토로 엄마 아빠 뒤를 이어서 우리 시흥을 알리고 빛내주렴 네! 네 알겠어요! 그래! 시흥씨를 위해서 더욱 열심히 할 수 있도록 해라! 알았지? 네! 열심히 할게요! 엄마 아빠 그러지 말고 용돈이나 주세요! 용돈 좋아요! 얼마 줄거에요? 지갑에 만시밖에 없으니까 만시로 줄게! 너무 많이 준다! 이게 뭐가 많아요! 엄마 아빠 우리 갈게요! 사랑해요! 안녕! 2020년도는 헤루토로의 해! 새해 복 많이 받으세요! 흥해라! 슈! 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 슈!